ओम नमो भगवते वासुदेवाय। नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम् नारायणं नमस्कृत्य नरं चैव नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवी सरस्वती व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ. అందరికీ ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. సో ఈ శ్రీమద్ భాగవతం నిత్యం భాగవత సేవయ అనేటువంటి శ్రీమద్ భాగవతం క్లాస్లో మనము 4వ స్కందములోని 14వ అధ్యాయము అయినటువంటి వేణుని యొక్క చరిత్ర చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో ఈరోజు మనము 2 మరియు 3వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ శ్లోకాలను అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 14వ అధ్యాయము 2వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. వీరమాతరమాహూయా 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 సునీతాం బ్రహ్మవాదినః సునీతాం బ్రహ్మవాదినః సునీతాం బ్రహ్మవాదినః ప్రకృత్య సమ్మతం వేనం ప్రకృత్య సమ్మతం వేనం ప్రకృత్య సమ్మతం వేనం అభ్యసించన్ పతిం భువః అభ్యసించన్ పతిం భువః అభ్యసించన్ పతిం భువః
వీరమాతరమాహూయ సునీతాం బ్రహ్మవాదినః వీరమాతరమాహూయ బ్రహ్మవాదినః వీరమాతరమాహూయ సునీతాం బ్రహ్మవాదినః వీరమాతరమాహూయ సునీతాం బ్రహ్మవాదినః ప్రకృత్య సమ్మతం వేనం అభ్యసించన్ పతిం భువః ప్రకృత్యసమ్మతం వేనం అభిషించన్ పతిం భువః ప్రకృత్య సమ్మతం వేనం అభ్యసించన్ పతిం భువః ప్రకృత్యసమ్మతం వేనం అభ్యసించన్ పతిం పతిం భువః. భువః హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాము. వీరమాతరమాహూయ సునీతాం బ్రహ్మవాదినః ప్రకృత్య సమ్మతం వేనం అభ్యసించన్ పతిం భువః వీరమాతరమాహూయ సునీతాం బ్రహ్మవాదినః ప్రకృత్యసమ్మతం వేనం అభిషించన్ పతిం భువః. హరే కృష్ణ. నిన్న చదవని వాళ్ళు హ్యాండ్స్ రైజ్ చేయండి ఫస్ట్, తర్వాత చూద్దాము. ఫస్ట్ నిన్న చదవని వాళ్ళు, ఇంట్రెస్ట్ ఉన్న వాళ్ళు హ్యాండ్స్ రైజ్ చేయండి. హరే కృష్ణ. సుముఖి సాధ్వి దేవిదాసి మాతాజీ, కిషన్ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. వీరమాతరమాహూయ సునీతాం బ్రహ్మవాదినః ప్రకృత్యా సమ్మతం వేనం అభ్యసించన్ పతిం భువః. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. వీరమాతరమాహూయ సునీతాం బ్రహ్మవాదినః ప్రకృత్య సమ్మతం వేనం అభ్యసించన్ పతిం భువః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. శ్రీనివాస సేవికా మాతాజీ, చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. వీరమాతరమాహూయ సునీతాం బ్రహ్మవాదినః ప్రకృత్య సమ్మతం వేనం అభ్యసించన్ పతిం భువః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. వీరమాతరమాహూయ సునీతాం బ్రహ్మవాదినః ప్రకృత్య సమ్మతం వేనం అభ్యసించన్ పతిం భువః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. హరే కృష్ణ. హరే కృష్ణ. వీరా వేణుని యొక్క మాతరం తల్లి ఆహూయ ఆహ్వానించి సునీతాం సునీత నామధేయురాలు బ్రహ్మవాదినః బ్రహ్మవాదులగు మునులు ప్రకృతి మంత్రులచే అసమ్మతం సమ్మతము కాకున్నను వేనం వేణుని అభ్యసించన్ అభిషిక్తుని చేసిరి పతిం పతి భువః ప్రపంచమునకు. హరే కృష్ణ. సో భావము,
హరే కృష్ణ. నేను ఒకసారి చదువుతాను, తర్వాత నేను చదివిస్తాను. ముందు చదువుతా వినండి. హరే కృష్ణ. పిమ్మట మునులు రాణియగు సునీతను ఆహ్వానించి ఆమె అనుమతితో భూపతిగా చేసిరి. కానీ మంత్రులు దానికి ఏమాత్రము సమ్మతింపకుండిరి. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఇప్పుడు చెప్పండి నాతో. పిమ్మట మునులు రాణియగు సునీతను ఆహ్వానించి ఆమె అనుమతితో వేణుని భూపతిగా చేసిరి. కానీ మంత్రులు దానికి ఏమాత్రము సమ్మతింపకుండిరి. శ్రీమద్ భాగవతము 4వ స్కందము 14వ అధ్యాయంలోని 3వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. శ్రుత్వా నృపాసనగతం శ్రుత్వా నృపాసనగతం శ్రుత్వా నృపాసనగతం వేనం అత్యుగ్రశాసనం వేనం అత్యుగ్రశాసనం వేనమత్యుగ్రశాసనం నిలిల్యుర్దస్య సద్యః నిలిల్యుర్దస్య సద్యః నిలిల్యుర్దస్య సద్యః సర్పతస్త్రా ఇవ కవః సర్పత్రస్తా ఇవ కవః సర్పత్రస్తా ఇవ కవః శ్రుత్వా నృపాసనగతం వేనమత్యుగ్రశాసనం శ్రుత్వా నృపాసనగతం వేనమత్యుగ్రశాసనం నిలుల్యర్దస్య సద్య సర్పత్రస్తా ఇవ కవః నిలిల్యర్దస్య సద్య సర్పత్రస్తా ఇవ కవః మొత్తం శ్లోకం చూద్దాం. శ్రుత్వా నృపాసనగతం వేనమత్యుగ్రశాసనం నిలుల్యర్దస్య సద్యః సర్పత్రస్తా ఇవ కవః.
హరే కృష్ణ. భారతీ మాతాజీ, పద్మిని వరదేవి దాసి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామం. శ్రుత్వా నృపాసనగతం వేనమత్యుగ్రశాసనం నిలిల్యుర్ధస్త్యవ సద్యః సర్పత్రస్తా ఇవాకవః. ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభు. కృత్వా నృపాసనగతం వేనమత్యుగ్ర శాసనం నిలుర్యుద్ధస్థయ్యః సజ్జః సర్పత్రస్తా ఇవాకవః. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. వసంత మాతాజీ, నాగరత్నం మాతాజీ. హరే కృష్ణ ప్రభు. శ్రుత్వా నృపాసనగతం వేనమత్యుగ్రశాసనం నిలిల్యుద్ధస్య వః సద్యః సర్పత్రస్తా ఇవాకవః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. శ్రుత్వా నృపాసనగతం వేనమత్యుగ్రశాసనం నిలిల్యుద్ధస్య వః సద్యః సర్పత్రస్తా ఇవాకవః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. రామకృష్ణ శాస్త్రి ప్రభు, మంజరి భావ దేవిదాసి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. శ్రుత్వా నృపాసనగతం వేన మృత్యుగ్రశాసనం నిలిల్యుర్ధస్య వః సద్యః సర్పత్రస్తా ఇవాకవః. హరే కృష్ణ ప్రణామాలు. శ్రుత్వా నృపాసనగతం వేనమత్యుగ్రశాసనం నిలుల్యార్ధస్య వః సద్యః సర్పత్రస్తా ఇవాకవః. హరే కృష్ణ ప్రభుజీ ప్రణామం. శ్రీలత మాతాజీ, బృందా మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. శ్రుత్వా నృపాసనగతం వేనమత్యుగ్రశాసనం నిలిల్యుద్ధస్య వః సద్యః సర్పత్రస్తా ఇవాకవః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ దండోత్ప్రణామం. శ్రుత్వా నృపాసనగతం వేనమత్యుగ్రశాసనం నిలిల్యుర్ధస్య వః సద్యః సర్పత్రస్తా ఇవాకవః. హరే కృష్ణ. వైజయంతి దేవిదాసి మాతాజీ, కోటేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభు. శ్రుత్వా నృపాసనగతం వేనమత్యుగ్రశాసనం నిలిల్యుద్ధస్య సత్యం సత్ప్రతస్త ఇవాకవః. ధన్యవాదాలు. ఉజ్వల మాతాజీ, నళిని మోహన్ మాతాజీ. హరే కృష్ణ. శ్రుత్వా నృపాసనగతం వేనమత్యుగ్రశాసనం నిల్యుద్ధస్య వః సజ్జః సర్పత్రస్తా ఇవాకవః. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. శ్రుత్వా నృపాసనగతం వేనమత్యుగ్రశాసనం నిలిల్యుద్ధస్య వః సద్యః సర్పత్రస్తా ఇవాకవః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ గురూజీ. కోటేశ్వరి మాత. శ్రుత్వా నృపాసనగతం వేనమృత్యుగ్రశాసనం నిలిల్యుద్ధస్య వః సద్యః సర్పత్రస్తా ఇవాకవః. హరే కృష్ణ గురు. ఒక్క నిమిషం ప్రభు. చాముండేశ్వరి మాతాజీ చదవండి. హరే కృష్ణ ప్రభు ప్రణామాలు. శ్రుత్వా నృపాసనగతం వేనమత్యుగ్రశాసనం
निलिल्युद्धस्य वः सद्यः सर्पत्रस्ता इवाखवः। हरे कृष्ण प्रभु। विशालवती माताजी। हरे कृष्ण प्रभु जी। कृत्वा नृपासनगतं वेनमच्युत्य शासनं निलिल्युद्धस्य सज्जः सर्पत्रस्ता इवाकवः। हरे कृष्ण प्रभु जी, ధన్యవాదాలు। హరే కృష్ణ, ధన్యవాదాలు అందరికీ। ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము, భాష్యము చూద్దాము। హరే కృష్ణ। శృత్వా వినినంతటా, నృప రాజు యొక్క, ఆసనగతం పట్టాభిషేకమును, వేనం వేణుడు, అతి అతి ఉగ్ర ఉగ్రమైన వాడు, శాసనం శాసనకర్త, నిలుల్యః దాగికొనిరి, దస్యవః దొంగలందరును, సద్యః వెంటనే, సర్ప సర్పముల వలన, హస్తాః భయపడి, ఇవ అకవః ఎలుకలు వలె। కృష్ణ భావము। వేణుడు ఉగ్రమైన వాడు, క్రూరుడని తెలిసినదే, అందువలన అతడు పట్టాభిషక్తుడైనాడని వినినంతనే దొంగలు, దుర్మార్గులు మిగుల భీతి చెంది, ఎలుకలు సర్పములు కంటబడక దాగిడి రీతి ఎక్కడి వారు అక్కడ దాగుకొనిరి। హరే కృష్ణ, ప్లీజ్ రిపీట్। వేణుడు ఉగ్రమైన వాడు, క్రూరుడనడి విషయము తెలిసినదే, అందువలన అతడు పట్టాభిషక్తుడైనాడని వినినంతనే దొంగలు, దుర్మార్గులు మిగుల భీతి చెంది, ఎలుకలు సర్పముల కంటబడక దాగడి రీతి ఎక్కడి వారక్కడ దాగికొనిరి। భాష్యము। ప్రభుత్వము అతి బలహీనమైనప్పుడు దుర్మార్గులు, దొంగలు మిక్కిలి ప్రబలియుందురు। అదే ప్రభుత్వము దృఢవంతమైనప్పుడు వారందరూ అదృశ్యమగుదురు, లేదా ఎక్కడ వారక్కడ దాగికొన్నుదురు। వేణుడు మంచి రాజు కానప్పటికీ క్రూరుడు మరియు ఉగ్రమైన వాడని మాత్రము ప్రసిద్ధి చెందెను। ఆ కారణమున రాజ్యము దొంగలు, దుర్మార్గుల నుండి విముక్తి అయ్యను। హరే కృష్ణ। ఇది ఈరోజు ఈ శ్లోకాల యొక్క భావము మరియు భాష్యము బై శ్రీల ప్రభుపాదుల వారు। హరే కృష్ణ। ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః। శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం। జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త వృంద। హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే। హరే కృష్ణ। సో మనకి ఈరోజు టెంపుల్ లింక్లో స్పెషల్ క్లాస్ ఉంది అని లేటుగా అనౌన్స్మెంట్ వచ్చిందట। అందరూ కూడా టెంపుల్ లింక్లో జాయిన్ అవ్వండి। హరే కృష్ణ। రామకృష్ణ ప్రభు ఉన్నారా? జాయిన్ అయ్యారా? హరే కృష్ణ ప్రభు। శీలమాతాజీ కూడా ఫోన్ చేస్తున్నట్టున్నారు। సో లేట్గా వచ్చిందట, అందరూ దయచేసి అందులో ఆ లింక్లో జాయిన్ అవ్వండి। ఇది రేపు కంటిన్యూ చేసుకుందాం।
లింక్ పెట్టండి ప్రభు దాంట్లో. చాట్ బాక్స్ లో పెట్టాను ప్రభుజీ. మాతాజీ ప్రభుజీ చాట్ బాక్స్ లో అందరికీ లింక్ పెడుతున్నారు, chat box అందరూ లో జాయిన్ link అవ్వండి.